మామ ఆ దుబాయ్కి క్లీనింగ్ సెక్షన్లో వచ్చేవాళ్ళు కొద్దిగా చూసుకున్నాను మామ, ఎందుకంటే వాడు ఏజెన్సీగా నువ్వు చెప్పేది ఒకటి ఇక్కడ చేపించేది ఒకటి. సో వచ్చే ముందే అన్నీ కన్ఫర్మ్ చేసుకొని రండి వాడి ముందు. ఇక్కడికి వచ్చాక ఇబ్బంది పడితే ఇక్కడ మనం ఏం చేయలేం, ఎందుకంటే ఇక్కడికి వచ్చాక మనం వాడు ఏది చెప్తే అదే చేయాలి. ఆ సూపర్వైజర్ వాడు మన పైన ఉంటాడు, వాడు చెత్తెరిపి చెద్దెలది, బాత్రూంలో వాడికి చెద్దెలది, ఏం చేయి చెద్దెలది.